హాయ్ అండి అందరికీ. ఈరోజు మా షీరో ఇన్నర్ ఫీలింగ్ చెప్తున్నాను. ఏంటి నాకు ఈ బాధ, ఏంటి నాకు ఈ పిల్లల సంత, ఏమో ఊకే పాలు తాగుతూ ఉంటాయి. బయటికి వెళ్దామంటే తలుపులు వేసేసారు. ఎటు చూసినా ఈ పిల్లలే కనిపిస్తున్నాయి. ఏదో మార్కెట్ అయిపోయింది నాకు. దేవుడా, ఈ టార్చర్ నేను తట్టుకోలేకపోతున్నా. ఎటైనా వెళ్ళిపోతా. డబ్బులు ముంత పక్కన పడుకుంది నా షీరో. ఈ ముంతలో డబ్బులు కూడా లేవు ఎటైనా వేసుకొని వెళ్దామంటే. మా వానరా మా పొద్దాక వీడియో తీసి సాగు కొడుతుంది నన్ను.